สงกรานต์แล้วนั่นแม่พอแต่เห็นหน้าเนาะ ปานนั้นว่าแต่แม่ สงกรานต์น่ะแม่ไปตั้ง 3 มื้อพุ้นเด้ ตั้มเพิ่งออกจากบ้านมื้อวานนี่ มันบ่คือกัน อันไปนั่นแม่บ่ได้ว่าดอกจ้า แล้วกอดมานำเฮ็ดหยัง อันอยู่แขนคือว่าเซาแล้ว มันยังมื้อคืนเลยถือมานำ ก็บ่ได้กินซุมื้อเด้ล่ะ เทศกาลสงกรานต์กับหมู่เทื่อหนึ่ง จ้า บ่ได้กินซุมื้อดอก มื้อเว้นมื้อ ปานแม่บ่ฮู้หลายกับบักบาดนั่น เออ เซาจ่ม เซาจ่ม หายกัน หายกันกับเรื่องเจ้าไปโฮมขามซุมื้อน่ะ ตั้มก็บอกแม่บ่ได้คือกันนั่นล่ะ เรื่องนี้แม่ก็บอกตั้มบ่ได้คือกัน แม่ขอละ เซาซะ เอาถิ่มซะ สงกรานต์มันก็แล้วแล้วล่ะ สิมาเซาจังใดเนาะ เฮาเว้าแท้ คันตั้มบอกแม่เซาไปโฮมขาม แม่เฮ็ดได้บ่ล่ะ โอ้ย คันเว้านี่มาย้อนหนีแท้ดอก ไปไปไป แม่เจ้าขึ้นไปเทิงบ้าน ข้อยสินั่งเล่นอยู่เถียงนา นั่งเอาบรรยากาศก่อน เออ ไปก็ได้ เซาให้แม่บ่ได้เลยเนาะ คือว่าอยากได้แม็กรถใหม่บ่ ถามเฮ็ดหยัง ข้อยก็อยากได้อยู่นั่นละ แต่มันบ่มีผู้ใหญ่ใจดี อยากได้ไปก็ส่ำนั่น มันอาจสิมีอยู่ก็ได้ ผู้ใหญ่ใจดีนั่น แต่ว่ามีข้อแลกเปลี่ยนเด้ มีข้อแลกเปลี่ยน ก็ลองเสนอมาเบิ่งติล่ะ บางเทื่อมันอยากได้แม็กรถแฮง มันอาจสิเฮ็ดได้ก็ได้เด้ กับข้อแลกเปลี่ยนเจ้าน่ะ ก็เซาน้ำปานะให้แม่ติล่ะ แม่อาจสิพาไปเบิ่งแม็กรถมื้อนี้ก็ได้ มันอยู่ในความพอใจของแม่ เซาอันนี้แลกกับแม็กรถ ห่วยแม่ ข้อยเซาให้เจ้ามื้อนี้เลยก็ได้เด้ คันเจ้าว่าเจ้าสิไปเอาแม็กรถมาให้ข้อยนั่นน่ะ โอ้จ้า คนจริงจ้า ถ้าลูกเซา แม่ก็สิพาไปเอามื้อนี้ล่ะ แม่เว้าละเด้ อย่าว่าบ่ได้เว้าเด้ ข้อยสาดถิ่มเดี๋ยวนี้ก็ได้เด้แม่ เอาซะแม่ ถ้าโตกล้าสาดถิ่ม แม่ก็สิขึ้นไปอาบน้ำ พาโตไปร้านแม็กรถเดี๋ยวนี้ล่ะ ว้าย ว้าย อย่าว่าบ่ได้เว้าเด้อ แม่เบิ่งนี่ แม่เบิ่งนี่ ใส่ แม่เบิ่งอยู่ แม่เบิ่งอยู่ กล้าบ่ กล้าบ่ เป็นหยังข้อยสิบ่กล้า โอ้ย ส่ำนี่หนึ่งแม่ เป็นจั่งใด ไปเอาแม็กรถมาให้ข้อยเดี๋ยวนี้ ว้าย กล้าอีหลีตั๊วล่ะลูกกู เดี๋ยวแม่ไปอาบน้ำ ไปร้านแม็กรถกันลูกเฮา ในที่สุด รถข้อยก็สิเท่คือจั่งรถหมู่แล้ว ข้อยหังอยากได้มาโดนแม็กอันนี้ โอ้ย มันคือสิอยากได้แฮงเนาะ เซาฮอดน้ำปานะ โอ้ย จะแม่นมีความสุขคักมื้อนี้ ไปแล้วบ่วะ ไม่ โอ้ เจ้าบ่ทันข้อยดอก แม็กรถก็สิได้ น้ำปานะก็ได้กินคือเก่า ผู้ใดเอาขันมาวางไว้นี่วะ วางไว้ถืกหม่องคัก ขอบคุณหลายๆ เด้อ เอาขึ้นมาอาบน้ำไปลูก แม่สิพาไปเบิ่งแม็กรถ อันใดน่ะเรียกเอาเลย ถ้าแป๊บนึงแม่ ถ้าแป๊บนึง ข้อยหดน้ำผักก่อน แม่จะอาบน้ำถ้าเลย ฮิ เจ๊โอมีความสุขจัง ลูกชายเจ๊โอเซาน้ำปานะแล้ว หัวหน้าครับ ผมมีเรื่องสิคุยนำครับ มีหยังคะบาสลูก มีหยังสิคุยกับพี่ นี่ครับ ว้าย ใบลาออก หมายความว่าจังใดนี่ ฮะ ลาออก บาสสิลาออกบ่วะ ออกเฮ็ดหยังนี่ คือว่ามันด้วยเหตุผลหลายๆ อย่างไหมครับหัวหน้า บาส มีหยังน่ะคุยกับพี่ได้ พี่รับฟังเบิดเด้ จักผมสิว่าจังใดไหมครับหัวหน้า เซ็นใบลาออกให้ผมเนี่ยครับ เอ หมอนี่มันเป็นจังใดวะ อยู่บ่อยู่ก็มาลาออก มันต้องมีหยังแท้ๆ เลย เงินเดือนโตบ่พอใช้แม่นบ่ พี่ฮู้อยู่เด้ว่าโตภาระหลาย จักสิว่าจังใดเนาะครับ จาก 18,000 พี่ให้เป็น 25,000 เลย 18,000 เป็น 25,000 มึงยังสิออกอีกอยู่ติบักอันนี้แหม บ่เป็นหยังก็ได้พี่ เซ็นให้ผมซะครับ บาส บาสก็เฮ็ดงานกับพี่มาโดนละเด้ เข้างานก็แต่พร้อมตั้มพุ้น ยังสิออกอยู่บ่ มันหลายเหตุผลไหมครับพี่ เซ็นให้ผมเลยเด้อครับพี่โอ เอาจังซี่ พี่ให้เดือนละ 30,000 อยู่ต่อกับพี่ซะเนาะ 30,000 ป๊าด อยู่ต่อซะแม่บักนั่น พี่ครับ พี่อย่าเว้าจังซี่ไหมครับ ผมเกรงใจครับ บาส พี่ให้ 40,000 เลย อยู่ต่อกับพี่เนาะ 40,000 ขึ้นอีกแล้ว โอ้ยพี่ครับ เอาจังซี่ พี่ให้เดือนละ 50,000 เลย แล้วพี่ก็ให้พักร้อนไปเดือนหนึ่ง ไปพักแบบสำบาย จังกลับมาเฮ็ดงานก็ได้ ได้ทั้งพักร้อน เงินเดือนก็ขึ้นให้ ป๊าด คันพี่สิเว้าปานนี้ ผมรับข้อเสนอพี่ก็ได้ครับ โอเคค่ะ ไปพักร้อนลูก กะซั่นเดี๋ยวผมไปพักร้อนก่อน เดี๋ยวผมสิฟ้าวกลับมาเฮ็ดงานให้พี่เด้อครับ บ่ต้องฟ้าวลูก พักร้อนให้สำบายสำบาย จังกลับมาก็ได้ พี่โอครับ ผมคุยนำแหน่ได้บ่ครับ แม่นหยัง จักหน่อยจังคุยได้บ่ เอื้อยบ่ทันว่างแม่ตั้ม ขอเวลาแป๊บเดียวครับพี่โอ มันสำคัญอีหลีครับเรื่องนี้ เอาเร็วๆ เร็วๆ ฟ้าวเว้ามา มีหยังก็ฟ้าวเว้า นี่ครับพี่โอ หืม แม่นหยังนี่ ลาออกบ่ แม่นครับพี่โอ ด้วยปัญหาเหตุผลหลายๆ อย่างไหมครับ โอเค ไปได้เลย พี่อนุมัติจ้า ฮะ พี่ต้องถามผมก่อนว่ามีปัญหาอหย่างผม ด้วยปัญหาหลายๆ อย่าง พี่ต้องสอบผมคือยังสอบบักบาสแหน่ เฮ้อ พี่บ่สอบ ไปได้เลย ไปเดี๋ยวนี้ละ ฮะ พี่ ผมบ่ลาออกก็ได้ครับ แต่ว่าพักร้อนคือยังมันได้บ่ พักร้อนก็ได้ บ่เอา 30 มื้อ 3 วันก็ได้พี่ เพราะว่า 3 มื้อก็พอครับ บ่ พี่อนุมัติละเด้ นี่ พี่คีย์ลงคอมแล้วนี่ เอาพี่ พี่โอครับ คันผมออกผมสิไปเฮ็ดงานไสครับ บ่มีหม่องใดให้ผมขี้คร้านได้คือยังอยู่นี่ล่ะเด้ครับ บ่รู้ โตมายื่นเอง พี่ซ่อยบ่ได้ พี่อนุมัติแล้ว เชิญค่ะ ฮะ พี่ครับ พี่เอาจังซี่ ฉีกเลยครับ ฉีกคือยังเขาว่าฉีกถิ่มเลยครับ ใบลาออกฉีกเลยก็ได้ บ่ค่ะ บ่ฉีกค่ะ ฮัลโหล ผู้จัดการบ่ นิมนต์พระให้แน่ค่ะ เก้าวัด พี่โอครับ พี่โอ สินิมนต์พระมาหยังครับ เดี๋ยวผมไปนิมนต์ให้ก็ได้ครับ นี่พี่โอครับ ผมเฮ็ดได้ซุอย่างเลยครับ สิกวาดห้องน้ำ ถูพื้น เฮ็ดหยังได้เบิดเลยครับ พี่โอ อ๋อ พี่นิมนต์พระมาเฮ็ดบุญใหญ่จ้า แนวบ่ดีออกจากบริษัท พี่โอครับ พิจารณาเบิ่งใหม่แน่ ผมภาระหลายๆ เด้อครับ เมียเจ็ดคน ลูกสามคนพุ้น เชิญจ้า เชิญ กูอนุมัติแล้ว ออกจากบริษัทกูค่ะ ฮะ คือบ่คือกันวะ เฮ็ดบุญใหญ่บริษัทค่ะ ครับแม่จุ้ย บ่ทันได้เห็นตั้งแต่เช้าเลยครับ โอ้ย นั่นนี่แม่จุ้ย พากันมาแล้วทั้งป้าทั้งหลานเลย แม่จุ้ยอย่าเพิ่งตัดสายเด้อครับ เดี๋ยวต้องคุยให้ หลาน พาป้าไปอีกเด้อมื้อแลง เอิ้นหลานจังได๋ เอิ้นลูกชายนั่นตั๊วแม่ โอ้ย อีหลีเด้อเนาะ โอ้ย ลูกชายแม่ แม่ครับ ว้าย ไปไสมา ทั้งป้าทั้งหลานเลย เบิดคืนเลย ให้ข่อยอยู่เฮือนผู้เดียวนี่ บาด โตว่ามันเว้าจังซี่ มันสิฮ้ายแม่บ่ ผมว่าฮ้ายแน่นอนครับ แม่ฮู้อยู่ว่าลูกแม่นั่นบ่พอใจ ฮู้ก็ดีแล้ว แล้วเจ้าฮู้บ่ว่าเรื่องหยังน่ะฮะ แล้วแม่ก็ฮู้พร้อมเด้ว่าลูกชายแม่บ่พอใจเรื่องหยัง ฮู้อีหลีบ่แม่ แม่เดาเอาก็ได้ เรื่องหยัง คันหน้าเข่งอิงติ่งจังซี่ แม่ว่าเรื่องแม่ลอยกินส้มงัวโตแม่นบ่ แม่นติแม่ แม่น เรื่องนี้ละ อ๋อ ส้มงัวที่ข่อยเอาไว้ในกะต่า เอาไว้ไปให้ย่าอยู่วัดน่ะ แม่ซะบ่เป็นผู้กิน ฮะ เจ้าคือบอกว่าแมว ว้าย บ่แม่นเรื่องนี้ กูเดาผิดซะบ่ คิดเบิ่งใหม่นะแม่ อ๋อ เรื่องที่แม่ขี่รถโตไปเหยียบตะปูยางหัวแม่นบ่ เดี๋ยวแม่ไปปะให้เด้อ แม่บ่ได้บอกโตซื่อๆ แม่นคักๆ แม่ เรื่องนี้ละ ฮะ แม่ซะบ่เป็นผู้ขี่รถข่อยไปเหยียบตะปูยางหัว ไสแม่บอกว่าจอดไว้ซื่อๆ แล้วมันหัวเองอะ ฮะ แม่ ผมว่าเรื่องนี้ก็บ่แม่นแล้วล่ะ แล้วมันเรื่องใดวะ หรือเรื่องแม่จกเอาเหรียญมันไปเล่นไพ่บ่หือ ฮะ เรื่องนี้ข่อยก็เพิ่งฮู้นี่ล่ะ เดี๋ยวแป๊บนึงนะครับ อย่าเพิ่งตัดสายเด้อ ผมคุยกับแม่ผมก่อน ว้าย เรื่องนี้ก็บ่แม่นบ่ ผมว่าแม่เซาเดาซะครับ บ่ได้ แม่ต้องฮู้ให้ได้ว่ามันเรื่องอิหยัง มันจังเฮ็ดหน้าเข่งใส่แม่จังซี่ นี่มันสามเรื่องแล้ว มันยังสิมีอีกอยู่ติ เรื่องใดให้ข่อยเซอร์ไพรส์อีกนี่เหรอ นี่แหละเนาะ แม่ว่าต้องเป็นเรื่องนี้คักๆ เรื่องนี้แน่นอนเลย ที่เฮ็ดให้โตหน้าเข่งจังซี่ แม่ แม่อย่าบอกเด้อว่าแม่สิเว้าเรื่องนั้น เออ เว้าโลด มันฮู้ละละ เรื่องหยังอีกน้อบาด จักคราวเด้อครับแม่จุ้ย เพิ่นกำลังสิเว้าอีกละนี่ เรื่องอิหยัง เรื่องที่พ่อสมผัวแม่จุ้ยพาแม่ไปเถียงนาแม่นบ่มื้อคืน หลังจากเบิ่งหมอลำแล้ว โอ้ย คันเรื่องนี้วะ ความมีแฮงบ่เข้าไผออกไผ ซ่อยบ่ได้ ฮะ แม่ไปกับพ่อผมบ่มื้อคืน เอา ป้าก็ว่าแม่นโตฮู้แล้ว นี่ล่ะสาเหตุที่ป้าให้โตเอิ้นป้าว่าแม่นั่น ฮะ เรื่องนี้พีคว่ะ ตัดสายก่อน ตัดสายก่อน ตัดสายผู้ใดนั่น เออ ที่สำคัญเด้อลูก ห้ามให้แม่จุ้ยฮู้เรื่องนี้เด็ดขาดเด้อลูกเด้อ เด้อบาดเด้อ แม่ ข่อยว่าบ่ทันละละ แม่จุ้ยลาวฮู้ละละเรื่องนี้ ว้าย แล้วสิไปฮู้ได้จังได๋ ผู้ใดสิไปปากไวปานนั้น กะเจ้านั่นล่ะเป็นผู้เว้าแม่ หว่างหั่นน่ะแม่จุ้ยเพิ่นโทรมา เพิ่นโทรมาหาบาด ว่าถามข่าวบาดว่าบาดมันไปไสเบิดมื้อเบิดคืน มันคือบ่กลับบ้าน เพิ่นคาสายข่อยไว้ เพิ่นถ่าเว้ากับบาด แต่เจ้าเพิ่นเว้าเรื่องนี้ออกมาเบิด เจ้าเว้าออกเฮ็ดหยังแม่ เพิ่นได้ยินเบิดเลยหว่างหั่นน่ะ ว้าย คือบ่บอกแม่ว่าแม่จุ้ยคาสายอยู่ บาดลูก เว้ากับแม่โตให้ป้าแหน่เด้อ ว่ามันเป็นเรื่องเข้าใจผิด บาด บาดลูก บาด เอ้า บักนี่คือเป็นจังซี่ แม่ แม่จุ้ยโทรมา ครับแม่จุ้ย อันใดก็ครับ ฮะ ให้ยายโอไปพ้อกันอยู่ศาล